มาช้อปปิ้งตลาดขายผลไม้ผักหยังอยู่เยอรมัน เพราะว่าเฮาได้มาช้อปปิ้งหลิ้นแล้วนะ ก็เลยมาช้อปปิ้งในตลาดเลย มีหยังก็ซื้อนะ เออ ได้อานามัน สบายดีเด้อพวกเจ้า ซินจาว เยอรมันนี่เครื่องของเขาขายนะ มันก็ถูกกว่าเมืองฝรั่งเด้ เห็นบ่ คือบักแตงนี่เห็นบ่ 69 แต่เทื่อนี้ข้อยก็คือสิบ่ซื้อบักแตงดอก เพราะอยู่บ้านบางเทื่อ เทื่อแล้วนี่ข้อยซื้อเหมาหลายจนว่าได้ถิ่มก็มี มามื้อนี้อากาศบ่ค่อยดีปานใดพวกเจ้า บักเลน โอโลปลาย เหรียญ 99 ก็ 80 บาทเนาะ อันเว้าภาษาเงินบาทนี่บ่มีหยังเด้ เพราะว่าให้พ่อแม่พี่น้องอยู่เมืองไทยเมืองลาว ให้เพิ่นเข้าใจนำหั้นนะ ว่าราคาเท่าใดเป็นเท่าใดหั้นนะ คันข้อยเว้าผิดพลาดก็บ่ถือสาเด้อพวกเจ้า เพราะว่าข้อยก็ไล่เงินบ่ค่อยเก่งปานใดเด้ อันนั้นพวกเจ้าเบิ่ง เมืองเยอรมันของกินพวกเจ้า แต่ว่าอันของซี่ข้อยผัดกินบ่เป็นนั่นติ ก็ไหนล่ะคงเบียดอัน ไปย่างพุ้นเนาะ พุ้นเนาะ บ่ได้เอาอันขากล้องมาเลย บ่เห็นหน้าข้อยแล้วพวกเจ้า เอ้า บัดนี้เห็นมือบัดนี้ เห็นบ่ เห็นหน้าข้อยบ่ มาเบิ่งนี่ อันนี้ก็เป็นแถวอีหยังวะ ขายของแบบกินให้จ่อยนะพวกเจ้า แต่ว่าข้อยเองข้อยบ่กล้ากิน กินของที่มันบ่ดีเนาะ พวกเจ้าว่าบ่ อยากจ่อยก็ออกกำลังกายเนาะ พวกเจ้าว่าบ่ เอาถ่ายไปทางพุ้นเนาะ เอามาเบิ่งแถวสุกาล่าเนาะ พี่น้องเมืองลาว ไผมักสุกาล่าเบิ่งเด้อ สุกาล่ากับสุกาแลตนั่นแหละ ข้อยเว้าแท้เด้อ อันนี้ซี่ข้อยผัดกินบ่เป็นพวกเจ้า เออ อันนี้ก็ 7 เหรียญปลายนี่ นี่ อันนี้นี่ 7 เหรียญปลาย เท่าไหร่วะเงินบาทพวกเจ้า เออ พวกเจ้าก็ไล่แล้วเด้อว่าเหรียญหนึ่ง 40 บาท ข้อยก็บ่ฮู้ไล่เนาะ เอาไล่ซอยข้อยเด้ อันนี้ก็แถวอะไรอะ น้ำยา โอ้ย น้ำยาซักเสื้อผ้านะพวกเจ้า โอ้ย ตาย เป็นหยังกล้องข้อยมันเป็นหยังนี่นะ ข้อยยังงงเลยนี่ เอ้า ถ่ายได้อยู่บ่นี่พวกเจ้า บ่ฮู้เป็นหยังนี่ เป็นหยังมืดตึ๊กตึงสิ พวกเจ้าสังเกตบ่ คลิปข้อยบางเทื่อนะ มันมืดๆนะ บ่แม่นหยังได้ เป็นนำกล้องนี่ จะเป็นหยังบุ ข้อยก็บ่ได้เก่งในด้านนี้เนาะพวกเจ้าเนาะ ข้อยก็ถ่ายไปจั่งซั้นแหละ เฮาถ่ายหยังก็ถ่าย อย่าไปถ่ายติดหน้าเขาเด้ ถ่ายติดหน้าเขานี่เขาเอา โอ้ เขาเอาเรื่องเฮาจังนั้น มันบ่แม่นคือกับเมืองไทยเฮาเด้ อยากถ่ายจังใดก็ถ่ายได้ ดีเด้เมืองไทยเฮานี่ อยากถ่ายจังใดก็ถ่ายได้ เมืองนอกนี่เจ้าถ่ายเจ้าต้องระวังเด้ อันนี้ของเด็กน้อยบ่ อยู่เมืองนอกนะ อยู่เมืองนอกนี่ผู้ใดมีลูกน้อยบ่จำเป็นต้องเฮ็ดให้กินก็ได้ ซื้อจั่งซี้ก็ได้ บ่ต้องย้านดอก แต่ว่าคันซื้อจั่งซี้ให้กิน คันสิว่าดีมันก็บ่ดีเด้เนาะ บ่ดีเท่าเฮาเฮ็ดแหละ เพราะว่าเขาเฮ็ดไว้มันโดนแล้วเด้ แม่นบ่ล่ะ พวกเจ้าว่าบ่ อันนี้ พวกยาของวิตามิน โอ้ย มีเบิดทุกแบบพวกเจ้า วิตามินซี วิตามินดี เอาได้สิกินพวกเจ้า แต่ว่าข้อยของแบบนี้ข้อยบ่กล้าเอาเข้าปาก ข้อยย้าน พุ้นคอเหล้า พวกเจ้าเห็นบ่นี่ พุ้น ผู้ใดมักเหล้าพุ้น อ่ะ ไปถ่ายให้เบิ่งเนาะ เหล้า เหล้าอยู่เมืองนอกพวกเจ้า อันนี้วิสกี้นี่ มีหยังวะ วิสกี้บ่ 16 เหรียญพวกเจ้า อันนั้นก็แบงค์ ไวน์ ไวน์ ไวน์ก็ 8 เหรียญ 9 เหรียญ 400 บาท 400 บาท แต่มันเป็นไวน์ดีเลยพวกเจ้า เออ อยู่เมืองนอกอะ บ่เป็นไวน์แบบบ่ดีเด้ เนาะ สะออนคนที่ว่าคอเหล้าเนาะ พวกเจ้ากินได้เนาะ พวกเจ้าเบิ่ง แนวถืกก็มีนี่ เห็นบ่ 5 เหรียญก็มี เห็นบ่ พวกเจ้าเห็นบ่ 5 เหรียญ 6 เหรียญ โอ้ ข้อยย่างไปบ่อนอื่นก่อน ข้อยบ่แม่นคอเหล้าพวกเจ้า ไปแถวนี้บัดนี้ แถวน้ำยาย้อมผมเนาะพวกเจ้าเนาะ อันนี้ มีเบิด มีเบิดทุกยี่ห้อ อย่าเอายี่ห้อหยังก็มีครบ ถ่ายโดนหลายพวกเจ้าก็สิเบื่อเบิ่งเลยพวกเจ้า เนาะ เอาถ่ายอีกหน่อยหนึ่งเนาะ ถ่ายอีกหน่อยหนึ่งก็หมดคลิปแล้วเลยพวกเจ้า ระวังคนไปติดหน้าเขา มันใหญ่พุ้นนะ เลาะบ่วางบ่ไหวนะ เออ แล้วเขาย่างครบเบิดเขาก็เมื่อยแล้วเนาะ ขนมอยากกินแบบใดก็มีครบ น่ะ ข้าวจี่กะเหรียญปลาย จัดเลยพวกเจ้า อยากกินแบบใดเอาเลย บ่อึดบ่อยาก ข้อยเห็นขนมแบบนี้ข้อยเลยเมื่อยก่อนเลยพวกเจ้า ข้อยเปิดอาลาดไปบ่อนอื่นก่อน นะ ไปย่างบ่อนอื่นก่อน คลิปนี้ข้อยสิวางเท่านี้พวกเจ้า เนาะ โชคดีเด้อ เจอกันคลิปหน้าเนาะ อ่ะ บ๊ายบายเด้อพวกเจ้าเด้อ เอา โชคดี อยู่ดีมีแฮงสุผู้สุคน เอา หมดคลิปก่อนบัดนี้ หมดคลิปเด้อ โอ้ ตายแล้ว คลิปข้อยเสียไปเบิดแล้วนี่ ตาย มีหยังนี่ คลิปข้อยล็อกเก้ดินี่พวกเจ้า ตายละ โอ้ย ตายแล้ว มีหยังบ่นี่